안녕하세요. 댄스조어 심바입니다. 오늘은 블랙핑크의 마지막처럼 배워보겠습니다. 첫 번째요. 두 발을 모은 상태에서 양손 다리를 쓸어 올리면서 1, 2, 끊어지는 음에서요. 하나, 둘, 셋에 골반 오른쪽으로 손을 머리 뒤로 가지고 갈 때 골반을 왼쪽으로 손이 머리 위에서 골반을 오, 왼, 오의 시선을 오른쪽으로 보고요. 왼손이 오른쪽을 쓸어서 내려오고 그다음 오른손이 팔을 쓸어서 내려오고 골반을 왼, 오, 왼으로 갈 때 팔꿈치 위치도 바꿔주세요. 그다음 오른쪽 팔을 얼굴을 쓸어서 바닥으로 내려가면서 바닥을 치고 올라오시면 전주가 끝납니다. 자, 그다음 앞으로 오른발부터 나가면서요. 오른발, 왼발, 앞으로 너 가르키면서 머리를 쓸어서 오른쪽, 왼쪽, 오른쪽 다음 왼쪽 어깨를 안으로 그다음 오른쪽 어깨를 안으로 한 번 더 안으로 왼발을 뒤로 보내면서 다운할 때 골반을 뒤로 그대로 손 위로 업 오른발을 터치하면서요. 오른발, 왼발, 오른발, 왼발 자, 이때요. 스텝을 하면서 바운스를 해주세요. 바운스, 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 바운스 자, 그다음 조금 어려운데요. 자, 두 손을 내리면서 오른발 먼저 오른발, 왼발, 정면 오른발, 왼발 자, 손이요. 자, 오른손을요. 돌리면서 그 다음 왼발 디들 때 오른손이 얼굴 오른발 디드면서 왼손 얼굴 왼발 디드면서 오른손으로 부채질 그 다음에 카운트 5에 정지하시고요. 오른발 가지고 가면서 자기 가슴 쓸어서 그 다음 발 모아서 양손 가슴에 바운스 그 다음 원 잠깐 멈췄다가요. 투, 앤에 돌리면서 오른손 밖으로 왼손 밖으로 이때 내려갈 때요. 손끝 모양을 안쪽으로 넣을 때 오른손을 갈 때 골반도 오른쪽 왼손 갈 때 골반도 왼쪽 그리고 양손 X자로 크로스 다시 내려오면서 아래에서 그 다음 양손을 머리 고개를 오른쪽으로 한 바퀴 돌리면서 양손을 오른쪽으로 손가락 하나 이때 중심은 다리 오른발 그대로 앞으로 다시 워킹 가면서 한 번 더 앞을 가리키고요. 하트를 만들면서 오른손 하트 만들 때 골반 왼쪽 반대 왼손 할 때 골반 오른쪽 다시 오른손을 멀리 눌러주고 양발 벌려서 다운 양손 옆에 고개를 살짝 바운스 앤 다운 스텝이요. 오른발 왼발 오른발 둘 오른발 왼발로 와주시는데요. 이때 리듬은 다운 리듬을 차면서요. 바운스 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 더블 뒤로 뒤로 자 이때 손은요. 잡을 수 없어 하면서 손을 잡듯이 앞으로 오 왼 다운 두 번 오 왼 제자리 자 그 다음 포지션별로요. 안무가 다 다른데 센터 기준으로 한 번 가볼게요. 자 앞으로 나가면서 손바닥이 크로스 이때 상체 숙여서 다운 양손 바깥으로 위로 업 손 그대로 S라인 만들면서 고개 오른쪽 왼쪽 이때 갈 때 골반도 같이 움직이세요. 오른쪽 왼쪽 다운 허리 웨이브 올라와서 어깨 터치 볼 체인지 하면서 왼 어깨는 오른쪽 왼쪽 양손 위로 업 옆으로 다운 이때 서로 멤버들하고요. 라인이 일렬이 될 수 있도록 어깨를 올려주시면 돼요. 자 그 다음 동작이요. 자 골반을 왼쪽으로 쓸어서 원 투에 가고 자 오른팔을 피면서 옆사람 어깨에 손 그리고 왼손을 올려서 쓸고 5의 뒤로 그 다음에 오른발 왼발 놓을 때 가슴 손 바운스 그 다음 양손 다운 이때 손이 앞사람 힙에 갈 수 있도록 그 다음 차례대로 웨이브 1,2,3,4 그 다음에 다운하면서 5 올라와서 7의 골반 밀고요. 당기고 1,2의 어깨 밀고 당기면서 볼 체인지 자 다시 한 번이요. 골반 놓고 어깨 놓고 왼발을 당기면서 오른발 갈 때 양손을 앞으로 찌르세요. 그 다음 왼발 가면서 4 그 다음 돌리면서 서로 팔짱을 끼는 거예요. 자 그대로 팔짱 낀 상태로 왼발 마지막 8카운트의 시선 왼쪽 오른발을 단원을 그리면서 팔짱을 빼서요. 오른손 업 앤 다운 왼손 업 앤 다운 그 다음 정면에서 가슴을 오른쪽 그 다음 위로 업 앤 다운인데요. 이걸 한 번에 연결해서 두 공 자 그 다음에 손을 위로 업 앤 고개 업 앤 뒤꿈치를 왼쪽으로 다운 잠깐 멈춰서 4박자 기다리세요. 자 다음은요. 바운스가 들어갔는데요. 무릎을 다운 왼쪽 무릎을 몸쪽으로 당기세요. 바운스 바운스 4번 가면서요. 양손을 팔꿈치 1 앞으로 던지면서 2 다시 1 2 3 4 5 6 3번 반복하고 그대로 제자리 와서 3번의 무릎 8 손 가슴에 그리고 오른손에 입술에 왼손은 골반 반대 한 번씩 돌아갔는데요. 무릎 리듬을 타면서 자 골반은 손하고 반대 반대 그 다음은 손이 가슴 아래로 내려가서요. 무릎 오른쪽 무릎 아웃 앤 가슴 바운스 양손 위로 업 업 제자리 그 다음부터 조금 쉬워져요. 양손 플렉스한 상태에서 오른발 2 스텝 1 2 3 4 그 다음 오른발 똑같이 2 스텝 가는데요. 왼손 입술에 오른손 밀어내면서 5 6 7 8 정면 보면서 1 너 가리키고요. 손목 돌려서 아래로 다운 올라오면서 웨이브 웨이브 제자리 모입니다. 자 그 다음 스텝이 나오는데요. 자 스텝 리듬이 중요한데요. 자 오른발 뒤꿈치를 밖으로 앞에 터치 그 다음 안쪽으로 터치 밖으로 안으로 밖으로 안으로 반복하는데 이때 딛고 있는 왼쪽으로 불려 바운스를 계속 해주면서 하셔야 돼요. 바운스 하면서 앞 뒤 앞 뒤 앞 뒤 앞 뒤 자 이때 손은요. 발하고 서로 반대로 움직여주시면 돼요. 오른발을 바깥으로 갈 때는 왼손 다시 제자리 오른발이 안쪽으로 왼쪽으로 올 때 오른손이 위에 한 번씩 번갈아 가면서 원 투 쓰리 하시고 양발 벌면서 양손 위에서 원 한 번 더 원 투 쓰리 다시 품 똑같이 두 번 반복을 해주시고요. 양손을 디귿자를 만드세요. 팔꿈치로 뒤로 무릎을 다운 앤 다운 왼쪽으로 갈 때 시선 왼쪽 바닥 반대 오른쪽 바닥 그 다음에 손으로 팔꿈치 머리를 감싸서 갈 때요. 고개가 살짝 반원을 그리면서 뒤로 뒤로 두 번 했을 때 서로 멤버들끼리 가로로 일렬을 만들세요. 그리고 서로 마주 본 상태에서요. 작은 웨이브 위에서 아래로 이때 내려올 때 손이 가슴에서 골반으로 내려와서 고개를 바깥쪽으로 다시 한 번 웨이브 고개를 다시 바깥쪽으로 돌려서 몸이 업 다운 업 다운 갈 때요. 양손은 위로 업 앤 다운 다시 업 다운 마지막에는 길게 길게 가서 다운대로 정지한 상태에서 박자가 나눠져요. 빰빰빰 그러면 앞에서부터 순서대로 빰빰빰 정면 보면서 따다 따스 오케이 자 그 다음 랩 부분인데요. 어 여기서는 조금 힙한 느낌을 살려주셔야 돼요. 무릎 바운스를 좀 더 많이 하셔야 되고요. 좀 힘도 많이 주시고요. 자 왼발 먼저 스텝 왼발 가면서 앞으로 자 몸을 끌어주면서 자 손을 옆 오른손으로 끌어서 당기고 끌어서 당기고 왼발 가면서 다운 리듬의 우왼 제자리 그 다음 양손을 옆 뒤로 앞으로 업 다운 자 이때 발이 옆 뒤로 앞으로 붐 킥을 차지요. 한 번에 가면 붕 붐 오케이 자 연결해 볼게요. 원 투 쓰리 포 파 식 세븐 에잇 사서 그대로 오른발 오면서 뒤로 왼발 오면서 뒤로 다시 한 번 갈 때 손을 치고 제자리 발을 모으면서 오른손을 위로 둘 갈 때 몸을 바운스 두 번 오른손을 내리면서 다운 하 양손 펴서 오른쪽 왼쪽 다시 오른쪽 마지막에 바운스 왼쪽으로 가서 고개 다시 오른쪽으로 가서 손을 머리에 그 다음 오른손을요. 바깥으로 멀리 치면서 왼손 반대 오른손 치고 돌리고 위로 업 돌려서 제자리 오시면 1절이 마무리가 됩니다. 자 그럼 음악에 맞춰서 한번 해보겠습니다. 안녕 넌 뭔데 자꾸 생각나 자존심 상해 애가 탑 얼굴이 두껍고 가슴은 계속 여 내 몸이 맘대로 안 돼 어지러워 넌 한 줌의 모래 같아 잡힐 듯 잡히지 않아 넌 쉽지 않은 걸 그래서 더 그려 내 맘이 맘대로 안 돼 지금 널 원할래 순결이 느껴졌니 너를 바라보고 있어 I'm missing you 수툰 날 본지 set me free Baby 날 터질 것처럼 안아줘 그만 생각해 뭐가 그리 어려워 거짓말처럼 키스해줘 내가 너에게 마지막 사랑인 것처럼 마지막처럼 마 마 마지막처럼 마지막 밤인 것처럼 love 마지막처럼 마 마 마지막처럼 매일 따윈 없는 것처럼 love I'm a fire in love baby You can finna catch me Give you all of this baby Call me pretty and nasty Cause we gonna get it my love You can bet it I'm like We gonna double the stack on them I'll be the bunny and you'll be my clock We ride or die X's and Y's 시간은 흘러가는데 Yeah